หนังสือกิจก๋านบทตี้ 1 ภารกิจของพระคริสต์ภายหลังก๋านฟื้นคืนพระชนม์ โอ ข้าแต่ต้านเธโอฟีลัส ในหนังสือเรื่องแรกนั้น ข้าพเจ้าได้กล่าวเถิงบรรดาก๋าน ซึ่งพระเยซูได้ตั้งต้นกระทำและสั่งสอน จ๋นเถิงวันตี้พระองค์ทรงถูกฮับขึ้นไป ในเมื่อได้ตรัสสั่งโดยเดชพระวิญญาณบริสุทธิ์ แก่อัครสาวก ซึ่งพระองค์ทรงเลือกไว้แล้วนั้น ครั้นพระองค์ทรงทนทุกข์ทรมานแล้ว ได้ทรงสำแดงพระองค์แก่คนหมู่นั้นตวย ด้วยหลักฐานหลายอย่าง พิสูจน์อย่างแน่นอนตี้สุดว่า พระองค์ทรงพระชนม์อยู่ และได้ทรงปรากฏแก่เขาทั้งหลายถึง 40 วัน และได้ทรงกล่าวถึงเรื่องอาณาจักรของพระเจ้า ก๋านฮับบัพติศมาด้วยพระวิญญาณบริสุทธิ์ เมื่อพระองค์ได้ทรงชุมนุมกั๋นกับอัครสาวก จึงกำชับเขาบ่หื้อออกไปจากกรุงเยรูซาเล็ม แต่หื้อกอยฮับต๋ามพระสัญญาของพระบิดา คือพระองค์ตรัสว่า ต๋ามตี้ต้านตังหลายได้ยินจากเฮานั้นเนาะ เพราะว่ายอห์นหื้อบัพติศมาในน้ำก็จริง แต่ในบ่จ๊าบ่เมิน ต้านตังหลายจะได้ฮับบัพติศมาด้วยพระวิญญาณบริสุทธิ์ เมื่อเขาทั้งหลายได้ประชุมพร้อมกั๋น เขาจึงทูลถามพระองค์ว่า พระองค์เจ้าข้า พระองค์จะทรงตั้งราชอาณาจักรขึ้นใหม่ให้กับอิสราเอลในครั้งนี้กา พระองค์จึงตรัสตอบเขาว่า บ่ใจ้ธุระของต้านตี้จะฮู้เวลาและวาระ ซึ่งพระบิดาได้ทรงก๋ำหนดไว้โดยสิทธิอำนาจของพระองค์ แต่ต้านตังหลายจะได้ฮับพระราชทานฤทธิ์เดชเมื่อพระวิญญาณบริสุทธิ์จะเสด็จมาเหนือต้าน และต้านตังหลายจะเป๋นพยานฝ่ายเฮาในเยรูซาเล็ม ทั่วแคว้นยูเดีย แคว้นสะมาเรีย และจ๋นเถิงตี้ป๋ายสุดแผ่นดินโลก เมื่อพระองค์ตรัสเจ้นนั้นแล้ว ในขณะตี้เขาทั้งหลายก่ำลังพินิจดู พระองค์ก็ถูกฮับขึ้นไป และก็มีเมฆคลุมพระองค์หื้อป๊นจากสายต๋าของเขา ก๋านเสด็จขึ้นสู่สวรรค์ และก๋านเสด็จมาครั้งตี้สองของพระคริสต์ เมื่อเขาก่ำลังเขม้นดูฟ้าเวลาตี้พระองค์เสด็จขึ้นไปนั้น ดูเต๊อะ มีชายสองคนสวมเสื้อขาวมายืนอยู่ข้างๆ เขา สองคนนั้นกล่าวว่า ชาวกาลิลีเอ๋ย เหตุไฉนท่านจึงยืนเขม้นดูฟ้าสวรรค์ พระเยซูองค์นี้ ซึ่งทรงฮับไปจากท่านขึ้นไปยังสวรรค์นั้น จะเสด็จมาแหม เหมือนอย่างตี้ต้านตังหลายได้เห็นพระองค์เสด็จไปยังสวรรค์นั้น ก๋านอธิษฐานอ้อนวอนเพื่อฤทธิ์อำนาจที่ทรงสัญญาไว้ แล้วอัครสาวกก็ลงจากภูเขาบ่ากอกเตศ ซึ่งอยู่ใก้กรุงเยรูซาเล็ม ระยะทางเท่ากับระยะตี้อนุญาตหื้อคนเดินในวันสะบาโต ปิ๊กไปยังกรุงเยรูซาเล็ม เมื่อเข้ากรุงแล้ว เขาเหล่านั้นก็ขึ้นไปยังห้องชั้นบน ซึ่งมีตึงเปโตร ยากอบ ยอห์น กับอันดรูว์ ฟีลิปกับโธมัส บารโธโลมิวกับมัทธิว ยากอบบุตรชายอัลเฟอัส ซีโมน เศโลเท กับยูดาสน้องชายของยากอบ พักอยู่ตี้หั้น หมู่เขาก็ฮ่วมใจ๋กั๋นอธิษฐานอ้อนวอนต่อเนื่อง พร้อมกับหมู่แม่ญิง อีมารีย์มารดาของพระเยซู แล้วก็หมู่น้องจายของพระองค์ตวย มัทธีอัสได้ฮับเลือกหื้อแตนตี้ยูดาส คราวนั้นเปโตรจึงได้ยืนขึ้นท่ามกลางเหล่าสาวก ตี้ประชุมกั๋นนั้นมีรวมทั้งสิ้นประมาณ 120 จื้อ แล้วก็กล่าวว่า ท่านปี้น้องทั้งหลาย จ๋ำเป๋นจะต้องสำเร็จต๋ามพระคัมภีร์ ซึ่งพระวิญญาณบริสุทธิ์ได้ตรัสไว้โดยโอษฐ์ของดาวิด โดยเรื่องยูดาส ซึ่งเป๋นผู้นำตางคนตี้ไปยับพระเยซู เพราะยูดาสหั้นนะได้นับเข้ากับในหมู่เฮา แล้วก็ได้ฮับส่วนในภารกิจนี้ ฝ่ายผู้นี้ได้เอาบำเหน็จของก๋านจั่วจ๊าของตั๋วเก่าไปซื้อตี้ดิน แล้วก็ล้มคว่ำลง แตกก๋างตั๋ว ไส้พุงทะลักออกมาหมด เหตุก๋ารณ์นี้คนทั้งปวงตี้อยู่ในกรุงเยรูซาเล็มก็ฮู้ เขาก็เลยเรียกตี้ดินแปลงนั้นต๋ามภาษาของเขาว่า อาเคลดามา คือทุ่งแห่งโลหิต เพราะว่ามีกำเขียนไว้ในหนังสือสดุดีว่า ขอหื้อตี้อยู่อาศัยของเขาฮกฮ้าง แล้วก็บ่ดีหื้อใผมาอาศัยอยู่ตี้หั้น และเขาก็หื้อแหมคนมายึดต๋ำแหน่งของเขา เหตุฉะนั้นในบรรดาชายเหล่านี้ตี้เป๋นหมู่เดียวกั๋นกับเฮามาตลอด ตี้พระเยซูได้เสด็จเข้าออกกับเฮา คือตั้งแต่บัพติศมาของยอห์น จ๋นเถิงวันตี้พระองค์ทรงถูกฮับขึ้นไปจากเฮา คนนึ่งในหมู่นี้จะต้องตั้งไว้ หื้อเป๋นพยานกับเฮาเถิงก๋านคืนพระชนม์ของพระองค์ เขาตังหลายก็เลยเสนอจื้อสองคน มีโยเซฟ ตี้ฮ้องว่าบารซับบาส มีนามสกุลว่ายุทธัส แล้วก็มัทธีอัส หมู่สาวกก็เลยอธิษฐานตวยกั๋นว่า องค์เจ้าข้า ผู้ทรงทราบใจ๋ของมนุษย์ทั้งปวง ขอทรงสำแดงว่าในสองคนนี้พระองค์จะทรงเลือกคนไหน หื้อฮับส่วนในก๋านปรนนิบัตินี้ และฮับต๋ำแหน่งเป๋นอัครสาวกแทนยูดาส ซึ่งโดยก๋านละเมิดนั้นได้หลงจากหน้าตี้ไปยังตี้ของตั๋วเก่า เขาตังหลายก็เลยจับฉลากกั๋น และฉลากนั้นก็ได้แก่มัทธีอัส จึงนับเขาเข้ากับอัครสาวก 11 คนนั้น